హాయ్ ఫ్రెండ్స్, ఈరోజు మనం మన ఆరోగ్యానికి హితకరమైనటువంటి కొన్ని ఉపాయాలు తెలుసుకుందాం. చాలామందికి ఎసిడిటీ అవుతూ ఉంటుంది, వాళ్ళు చాలా బాధపడుతూ ఉంటారు. అటువంటప్పుడు ఏం చేయాలంటే ఈ కీర దోసకాయ తీసుకొని దాని తొక్కు తీసేసి ఉప్పు కారం లేకుండా తినాలి. తర్వాత కొంచెం స్ప్రౌట్స్ తినాలి. ఆ తర్వాత కొంచెం పాలు, చల్ల పాలు తాగితే బాగా ఉంటుంది. అలా కనుక చేశారంటే వీళ్ళకి వెంటనే ఎసిడిటీ ప్రాబ్లం తక్కువ అయిపోతుంది అన్నమాట. రెండోది ఏంటంటే చాలామందికి చిన్నపిల్లలకి పెద్దవాళ్ళకి అందరికీ యూరిన్ ఇన్ఫెక్షన్ అవుతూ ఉంటుంది. అటువంటప్పుడు ఏం చేయాలంటే చూడండి, ఇది ధనియాల పౌడర్ అన్నమాట. ఈ ధనియాల పౌడర్ తీసుకొని ఇలా ఒక గ్లాసు నీళ్ళల్లో వేసేసి ఇట్లా కలయబెట్టేసేసి ఇట్లా పెద్దవాళ్ళు తాగాలన్నమాట. చిన్నపిల్లలకి వాళ్ళ వయసు ప్రకారంగా ఎంత ఇవ్వాలో మీరు చూసుకొని సరిగా ఇచ్చేసేయండి. దీంతోపాటు కొంచెం మజ్జిగ లేకపోతే ఒక కప్పుడు పెరుగు, దానిలో పంచదార లేకుండా ఉప్పు లేకుండా తినండి. వెంటనే మీకు యూరిన్ ఇన్ఫెక్షన్ కూడా తగ్గిపోతుంది. ఇలా రోజుకి 2-3 సార్లు తింటే తాగారంటే తగ్గిపోతుంది. నెక్స్ట్ ఏంటంటే చాలామందికి నోరు బెరడు కట్టుకున్నట్టుగా ఉంటుంది. అటువంటప్పుడు ఏం చేయాలంటే కొన్ని నీళ్లు తీసుకొని నోట్లో పోసుకొని కాసేపు ఎవరితో మాట్లాడకుండా అలా కూర్చోవాలన్నమాట. అంటే 5 మినిట్స్ అన్నా కూర్చోవాలి. అలా కూర్చొని ఆ తర్వాత 5 మినిట్స్ తర్వాత అవి మింగేసేయాలి. అలా రోజుకు మీరు 3-4 సార్లు కనుక చేస్తే వెంటనే ఆ నోరు బెరడు కట్టుకున్నట్టు తగ్గిపోయి వెంటనే ఏది తిన్నా మీకు రుచిగా అనిపిస్తుంది. లేకపోతే ఈ నోరు బెరడు కట్టుకుంటాం వల్ల నోటికి ఏది తిన్నా మీకు రుచిగా అనిపించదు. అందుచేత ఈ ఉపాయం తప్పకుండా చేయండి, మీకు 100% రిజల్ట్ వస్తుంది. ఓకే, నెక్స్ట్ ఏంటంటే మన లేడీస్కి ఏంటంటే జెంట్స్కి ఏంటంటే అందరికీ పొత్తి కడుపు ఒక్కోసారి గట్టిగా బిగదీసుకున్నట్టుగా ఉంటుంది. అటువంటప్పుడు ఏం చేయాలంటే ఒక గుడ్డ తీసుకొని లేకపోతే కొత్తవాల తీసుకొని దాన్ని నీళ్ళల్లో తడిపేసుకొని చల్లటి నీళ్ళల్లో తడుపుకొని దాన్ని పొత్తి కడుపు మీద కనుక వేసుకుంటే మీకు వెంటనే పొత్తి కడుపు నొప్పి తగ్గిపోతుంది. నడవలేకుండా ఎంతో బాధపడుతుంటారు చాలామంది ఆ పొత్తి కడుపు నొప్పి వచ్చినప్పుడు. అందుచేత వీళ్ళు తప్పకుండా ఈ ఉపాయం చేయండి, తప్పకుండా తగ్గిపోతుంది. ఇంకొకటి ఏంటంటే పొడి దగ్గు. చాలామందికి పొడి దగ్గు చూస్తూ ఉంటుంది. పెద్దవాళ్ళకి ఎక్కువ వయసు ఉన్న వాళ్ళకి వస్తూ ఉంటుంది ఎక్కువగా ఇది పొడి దగ్గు. ఈ రోజుల్లో అందరికీ వస్తున్నది, ఎండాకాలం కదా, ఎక్కువగా అందరికీ ఉంటూ ఉంటుంది. అటువంటిప్పుడు ఏం చేయాలంటే ఇది చూడండి, ఇది పటికి బెల్లం అన్నమాట. దీన్ని కొంతమంది పటికి పంచదార కూడా అంటారు, కలకండ కూడా అంటారు. సో దీన్ని తీసుకొని మీరు కొంచెం ఇంత నోట్లో ఒక అరగంటకు ఒకసారి అలా ఒక రోజల్లా మీరు తీసుకున్నారంటే వెంటనే అది తగ్గిపోతుందన్నమాట. తప్పకుండా చెయ్యండి. ఒక్కొక్కసారి మనకు వికారంగా అనిపిస్తూ ఉంటుంది. వికారంగా అనిపించినప్పుడు ఏం చేయాలంటే కొంచెం జీలకర్ర తీసుకొని ఉంటే మన ఇంట్లో ఇనపవి వస్తువులు ఏమైనా ఉంటే దానిలో వేయించుకోండి ఆ జీలకర్రని. లేదంటే మామూలుగా దేంట్లోనే వేయించేసుకోండి. దాన్ని పొడి చేసి దానిలో కొంచెం తేనె కలిపి కనుక తింటే అది వెంటనే మీకు వికారం అంతా పోతుందన్నమాట. వామిటింగ్స్ అవి అవ్వకుండా ఉంటాయి. ఇవి ఫ్రెండ్స్ ఈ వీడియోలో ఇంతవరకే. ఎప్పుడైనా మీకు కావాల్సినప్పుడు తప్పకుండా ఉపయోగించుకోండి. ఈ వీడియో కనుక మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకుంటాం మర్చిపోకండి. ఈ వీడియోలో మరో సరికొత్త వీడియోతో మళ్ళీ కలుసుకుందాం. బాయ్ ఫ్రెండ్స్, బాయ్.